안녕하세요, 여러분. 오랜만입니다. 라운드입니다. 여러분, 진짜 오랜만에 뵙네요. 다들 새해 복도 많이 받으시고, 설 연휴도 잘 보내셨나요? 저도 설날도 잘 보내고, 그럭저럭 잘 지내고 있습니다. 이제 벌써 어느새 2월 중순이 오네요. 저는 근데 개인적으로 지금 2월이 조금 느리게 가는 듯한 느낌을 받고 있어요. 왜 그런지 모르겠는데 2월이 되게 짧잖아요. 되게 짧은데 1월보다 더 시간이 좀 천천히 가는 그런 느낌이 듭니다. 3월달은 그럼 더 빨리 지나갈까요? 오늘은 뭘 할까 하다가 심장 소리를 한번 해보면 어떨까 해서 제가 청진기를 준비했습니다. 보이시죠? 청진기. 이 청진기가 굉장히 소리가 예민해서 이게 되게 예민해요. 그쵸? 되게 예민해서 조심스럽게 한번 해보겠습니다. 들리시죠? 제가 방금 밖에 나갔다 와가지고 심장이 조금 빨리 뛸 수도 있어요. 저도 제 심장 소리를 이렇게 크게 듣는 건 처음이네요. 왜 이렇게 빨리 뛰지? 여기 와서 잘 들린다. 원래 이렇게 빨리 뛰나요?
오랜만에 이렇게나마 좀 짧게라도 인사드릴 수 있어서 좀 다행이고, 저는 다음에 또 길게 한번 또 찾아뵐게요. 그때는 좀 책도 좀 읽고 다른 영상들을 좀 많이 찍어서 곧 찾아뵙도록 하겠습니다. 다음 영상에서 만나요. 안녕. 잘 자요. 꿈꾸지 말고 편안하게 주무세요. 안녕. 굿나잇.